ప్రార్థన. మహిమగల తండ్రి, పరిశుద్ధుడా, నీతిమంతుడా, యేసయ్యా నీకు వందనాలు. నీ దాసుడు యోసేపును తెరేసును బట్టి ప్రార్థిస్తున్నాను. ఈ ప్రణాళికలో వారిని ఏర్పాటు చేసి ఉన్నా నైనా శ్రేష్టమైన కుమార్తెను అనుగ్రహించి ఉన్నా. ఆ బిడ్డను కృపలో ఎత్తుపట్టి మీరు మహిమ పొందండి. ఎందు నిమిత్తం వారికి అనుగ్రహించావో తెలియదు, నీ చిత్తం వారి పట్ల జరగాలి. కృపలో బలపరచండి. ఆ బిడ్డ కుటుంబానికి, సంఘానికి, సమాజమునకు దీవెనకరంగా, ఆశీర్వాదకరంగా మార్చు. నీ ప్రణాళికలో స్థిరపరచు, మేలును తెలిపి మీరు మహిమ పొందమని, తల్లిదండ్రులను కుటుంబం అంతటిని దీవించమని యేసయ్య నామమున ప్రార్థించి అడిగి వేడుకుంటున్నాము తండ్రి. ఆమేన్. మరొక దైవజనుడు ప్రభుదాస్ గారు.